పేదవారికి విద్యా వైద్యం అందించి నైపుణ్యాలు కల్పిస్తే ఉన్నత స్థాయికి చేరుకుంటారని మాజీ ఉపరాష్ట్రపతి వెంకయ్యనాయుడు అన్నారు. హైదరాబాద్లోని ఎల్బీ నగర్లో వెల్నాక్స్ మెడికల్ రీహాబిలిటేషన్ 4వ బ్రాంచ్ను ఆయన ప్రారంభించారు. ఇంట్లో తయారు చేసిన ఆహారం తిని ఆరోగ్యంగా ఉండాలని ఈ సందర్భంగా సూచించారు. వైద్య వ్యవస్థపై ప్రజలకున్న నమ్మకాన్ని వమ్ము చేయొద్దని పునరావాస కేంద్రాల ద్వారా ప్రజలకు మంచి వైద్య సేవలు అందించాలని వెంకయ్యనాయుడు కోరారు. పవిత్రమైన కర్తవ్యం ఇది అనే విషయాన్ని చూసుకో. రిహాబిలిటేషన్ అనేది మన భారతీయ వైద్య రంగంలో ఒక మిస్సింగ్ ఇది. దానికి ఇంతకు ముందు మాత్రం ప్రాధాన్యత ఇవ్వలేదు. డాక్టర్ అంటే కేవలం ఇంజక్షన్ ఇస్తాడు, లేకపోతే కావాల్సిన మాత్రలు ఇస్తారు, లేకపోతే అవసరమైన శస్త్రచికిత్స చేస్తారని కాకుండా సరైన మార్గదర్శనం, అలాగే శస్త్రచికిత్స అనంతరం తీసుకోవాల్సిన చర్యల పైన వైద్య రంగంలో సిలబస్ లో కూడా దీన్ని ముఖ్యంగా చేర్చాల్సిన అవసరం ఉందని